헬스조선 상예 서비스 3일의 약속. 네, 여러분 안녕하십니까. 여당은 어제 국회에서 예정에도 없던 법사위를 열었습니다. 그 자리에서 추미애 법무장관은 결단을 말했고, 박범계 의원은 대통령의 개입을 말했습니다. 이게 무슨 뜻입니까? 거의 막바지에 왔다는 뜻입니까? 이 추 장관은 이렇게 말했습니다. 더 이상 지켜보기 어렵다면 결단을 곧 하겠다. 채널A 기자와 한동훈 검사가 서로 짜고 사건 관련자에게 강요를 하려고 했다는 의혹과 관련해서 지금 대검찰청과 서울중앙지검이 충돌하고 있지요. 이 문제에 대해서 추 장관은 이렇게 덧붙였습니다. 조사를 신속히 끝내면 제가 책임지고 지휘 감독을 하겠다. 그러면서 이 사건을 특임검사가 맡는 방안도 고려해 보겠다고 했습니다. 그런데 박범계 민주당 의원은 추 장관에게 여러 차례 이렇게 물었습니다. 윤 총장에 대한 지휘 감독이 잘 먹히지 않고 있다고 생각합니까? 그런데 박범계 의원은 이런 질문을 또 했습니다. 일국의 최고 통치권자인 대통령께서 개입해야 하는 상황입니까? 네, 정말 듣는 사람이 고개를 갸웃하지 않을 수 없는 발언이었습니다. 아무리 여당 의원이라고는 하지만 그 사람도 개별 헌법기관인 국회의원인 것이고 입법기관이란 행정부를 감시하고 견제해야 하는 본연의 임무가 있습니다. 그런데 국회에서, 그것도 법사위에서 대통령을 가리켜 일국의 최고 통치권자라고 극존의 표현을 썼습니다. 북한의 최고존엄을 지칭할 때 쓰는 표현이나 이 조선시대 임금을 모셨던 신하들의 표현이 떠오를 정도로 소름이 돋는 말이었습니다. 그런데 그보다 몇 배 더 중요한 것은 여당 의원이 대통령의 개입을 말했다는 점입니다. 이게 무슨 말일까요? 대통령이 개입한다니요. 대통령은 검찰총장에 대해서 인사권자입니다. 임면할 수 있습니다. 대통령이 개입한다는 것은 인사권을 행사하겠다는 그런 뜻입니까? 검찰총장이 본인의 의사와 관계없이 자리에서 내려오게 만드는 길은 대략 3가지 정도입니다. 첫째, 검찰총장이라는 보직을 박탈하는 방법. 둘째, 징계 절차를 통해 검사직에서 해임하는 방법. 그리고 셋째는 탄핵 절차를 통해 파면하는 방법입니다. 먼저 보직 해임이 그나마 절차상 비교적 간단한 방법이라고 할 수 있습니다. 인사권자인 대통령은 공무원의 보직 임명과 해임에서 상당한 재량권을 인정받고 있습니다. 재량권 행사에도 그럴 만한 사유가 있어야 하지만 검찰청법 등에는 이 검찰총장직 해임 사유에 관한 특별한 규정이 없습니다. 그래서 최근 추미애 장관이 윤석열 검찰총장을 놓고 명을 어겼다, 지시를 잘라먹었다 이런 표현을 쓰는 이유는 나름대로 윤 총장에게 직무 태만 가능성 그리고 해임 사유 만들기 이런 것을 해나가는 일환이 아닐까 하는 분석도 나오는 것입니다. 그러나 해임의 최대 걸림돌이 되는 것은 검찰청법 12조 3항입니다. 여기엔 검찰총장 임기가 2년이라고 딱 못 박혀 있습니다. 이렇게 되어 있습니다. 검찰총장의 임기는 2년으로 하며 중임할 수 없다. 네. 따라서 아무리 임면권을 가진 대통령이라고 하더라도 검찰총장이 공무원 징계 해임 사유에 상응하는 수준의 잘못이 있는 경우가 아니면 이 법적으로는 해임이 불가능에 가깝다고 볼 수 있습니다. 다만 176석 슈퍼 여당이 검찰청법 12조 3항을 고치려고 나설 수는 있겠습니다. 둘째는 윤석열 총장의 검사직 자체를 박탈할 수 있습니다. 검사 징계법에 따른 징계 절차를 밟으면 됩니다. 이 평검사에 대한 징계 청구는 검찰총장이 하지만 검찰총장에 대한 징계 청구권자는 법무장관입니다. 그래서 윤석열 검찰총장에 대한 징계를 추미애 장관이 청구할 수 있다는 뜻이죠. 이제 그 다음에는 외부 인사가 참여하는 징계위원회를 열고 그 징계위원회가 징계 수위를 결정하면서 심의 의결을 하고 이제 그 결과를 갖고
법무장관이 대통령에게 제청할 수 있습니다. 이 경우에 최종 결정은 임명권자인 대통령이 합니다. 검찰총장이 정치활동 금지 규정을 위반했다거나 업무를 태만히 했다거나 품위를 손상했을 때 징계할 수 있습니다. 어떻게 나올지 두고 봐야 압니다. 세 번째, 윤석열 검찰총장을 물러나게 하는 방법은 탄핵입니다. 검찰총장을 포함한 검사는 판사와 마찬가지로 탄핵이 아니면 파면될 수 없습니다. 정치적 독립성 유지를 위해 신분이 특별히 법률로 보장되는 공무원이기 때문입니다. 국회 재적의원 3분의 1 이상이면 탄핵 소추안 발의가 가능하고 재적 과반수 찬성하면 탄핵 소추가 이루어집니다. 헌법재판소의 탄핵 심판이 최종 결정이 되는 탄핵 절차에서 문재인 대통령이 직접 나설 수 있는 방법은 없지만 지금 슈퍼여당 176석이면 탄핵 소추안을 발의하고 의결할 수는 있습니다. 자, 따라서 윤석열 검찰총장의 거취와 관련해서 대통령이 결단을 내린다면 첫 번째 해임, 두 번째 검사직 박탈이 가능합니다. 특히 이번 달 이 7월에 공수처가 출범하면은 그 공수처가 윤석열 총장과 그 가족들에 대한 수사를 개시할 수가 있고 그 경우에 윤석열 검찰총장의 검사직을 박탈할 수 있는 여러 가지 사유를 집권 문재인 정권은 그것들을 쌓아갈 수도 있겠습니다. 특히 추미애 법무장관은 벌써부터 해임 사유, 박탈 사유를 쌓아가고 있는 중이라고 볼 수도 있겠습니다. 그래서 박범계 의원은 통치권자인 대통령의 개입 여부를 물은 것이고 대통령이 개입해야 하는 상황이냐고 물은 것이고 추 장관은 그에 대해서 상당히 심각하다 이렇게 대답한 것입니다.